মহানবী হজরত মুহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লামের লইয়া ইন্ডিয়ার ক্ষমতাসীন দল বিজেপির দুই নেতায় আবুল তাবুল মন্দ মাত মাতার প্রতিবাদে সিলেটো বিশাল মিছিল আর সমাবেশ অইছে। নানান সংগঠন আর মসজিদর মুসল্লি অকল মিছিলে সিলেটর রাজপথ গরম আছিল। মিছিল আর সমাবেশ থাকি ইন্ডিয়ান জিনিসপত্রর না কিনার লাগি অনুরোধ করা অইছে। শুক্রবার জুম্মার নামাজর বাদে সিলেট শহরর নানান মসজিদ থাকি মিছিল বার করইন মুসল্লি অকলে। একটা বাদে আরেকটা মিছিল অইয়া শহরর সিটি পয়েন্টো দলা অয়। ই সময় সিটি পয়েন্ট থাকি কোর্ট পয়েন্ট পর্যন্ত পুরা রাস্তা মাইনষে ভরি যায়। বাদে মহানগর ইমাম সমিতির ব্যানারে সমাবেশ অয়। সমাবেশ থাকি কওয়া অয়, ইন্ডিয়ার বিজেপির এক নেতা আর এক নেত্রীয়ে মহানবী হজরত মুহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লামরে লইয়া আবুল তাবুল মাতিয়া মুসলমানর কলিজাত আগুন লাগাইয়া দিছইন। তারারে ফাঁসি না দিলে ই আগুন নিভত নায়। বক্তা অকলে এখন থাকি ইন্ডিয়ার জিনিসপত্র না কিনার অনুরোধ করছইন। তারা কইছইন, ইন্ডিয়ান জিনিসপত্র আমরা না ব্যবহার করলে তারা বুঝবো তারার কিতা ক্ষতি অইছে। বক্তা অকলে বাংলাদেশ সরকারের উদ্দেশ্যে করিয়া কইছইন, ইন্ডিয়ার বিজেপির দুই নেতায় মহানবীরে লইয়া যে মাত মাতিছইন, ইকটার লাগি রাষ্ট্রীয়ভাবে নিন্দা জানানির দরকার। প্রতিবাদ সমাবেশ হেষে কয়েক হাজার মুসল্লি মিলিয়া মিছিল বার করইন। মিছিল শহরর নানান সড়ক ঘুরিয়া হেষ অয়। কোর্ট পয়েন্ট ছাড়াও শহরর মদিনা মার্কেট, নয়া সড়ক, কুয়ারপাড়, হাওয়াপাড়া সহ আরো বউত জাগাত মিছিল